เฮ็ดอีหยังอีกน้อนี่ ป้าเอ็มเซิ้นมาเด้อ เดี๋ยวนี้ เซิ้นมาเบิ่งให้แหน่นี่ ย่านมันเป็นคือเห็ดซุ่มอันที่ว่ากินได้ กินได้ ที่ว่ามันเป็นไอ้เนื้อคือไก่อีหยังเพิ่นว่าน่ะนะ ข่อยว่า ข่อยเดาเอาเด้ มันสิกินได้บ่ ป้าเอ็มมาเบิ่งให้ข่อยแหน่นี่ มันประเภทอะไรนี่ มันคือเป็นตาแซ่บแต่อ่อนๆ มึงแหน่ ดึง อ่อนอยู่เด้ ยังอ่อนๆ อยู่ เบิ่ง ถ่ายสัดๆ พุ้นน่ะ โอ้ มันกำลังขึ้นหลายเลย ขึ้นหลายดอกเลยตัวนี้ พุ้นน่ะ พุ้นน่ะ นี่ข้างล่างมัน เบิ่งดู เบิ่งข้างล่างมันนี่ นี่ เออ คืองามแท้ อ่อนๆ เดี๋ยวสิได้ไปอัญเชิญป้าเอ็มมาเบิ่งแล้วนี่ นี่ เขามันเฮ็ดอีหยังน้อ เฮาก็อยากฮู้ ก็อยากกินอีกอันละ ฮะ เฮ็ดอีหยังวะ เดี๋ยวจับมันดู ออกจะสีน้ำตาลจักหน่อย เบิ่งคักๆ เด้อป้าเอ็มเด้อ เฮ็ดอีหยังน้อ เดี๋ยวยับมาอีกก่อน โอ้ย พี่เขากำลังเกิดตะปอตะแปะขึ้นแล้วนี่ แสดงว่ามันสิหลายอยู่นี่ เห็นบ่นี่ เออ นี่ เห็นไหม นี่ เห็นไหม นี่ ดอกน้อยๆ มันนี่ เออ พอมันเป็นจังซั่นแล้วล่ะ มันก็สิบานเพ้อเวอออก นี่ ข่อยสิมาจอบอีกอยู่นี่ ป้าเอ็ม นี่ ข่อยสิมาจอบเขาเรื่อยๆ อยู่ แสดงว่าเขาต้องกอใหญ่ๆ แน่เลย แต่เราไม่รู้ว่าเห็ดอะไรเนาะ ก็ขอภาวนาว่าขอให้กินได้นะ เพราะว่าหน้าตาเขาน่ากินมากเลยนะ อยากจะกินไปหมดนั่นละ เออ อยากเรียนรู้เนาะ อะไรที่มัน ขนาดว่าอัน นี่ข่อยยังบุกป่าฝ่าดงเข้ามาอยู่เด้อนี่ ขนาดว่าลมแฮง ลมกรรโชกแฮง เขาบ่ให้เข้าป่าเข้าหยัง พ่อใหญ่แฮงด่า ข่อยก็ยังบ่ฟัง ข่อยก็แบบฟ้าวแล่นเอาหั้นนะพี่น้อง ใส่ว่ามื้อนั้น มื้อวานเห็นอยู่นี่อยู่ ดอกหนึ่ง บักงามหนึ่งอยู่นี่ บานเพ้อเวออยู่นี่ก็ใส่ละ เห็ดชนิดเดียวกันนะว่าซั่น อยู่นี่ตัวไปใส่ละ เอา ข่อยเจาะมันไปใส่ละ เอา ไปใส่ละ เห็ดชนิดเดียวกันนี่แหละ เห็นไว้บางหันนี่นะ ไปอยู่ต่อพุ่นเถอะเนาะ สิได้ฟ้าวขึ้นบ้านได้บัด โอ้ หนาว ข่อยต้องฮู้ให้ได้ละ เห็ดอันนี้คือหยัง เพราะว่าข่อยจอบมา ข่อยสิถ่ากินมัน โอ้ นี่ เห็นบ่ หม่องนี่ก็ออกมานี่ โอ้ย หลายเติบอยู่เด้นี่ เห็นบ่ เออ นี่เห็ด นี่เห็ดจำพวกเดียวกันเลยนี่ นี่เห็นนะ นี่เห็ดอีหยังน้อ ป้าเอ็มนี่ เบิ่งกรุณาเบิ่งคักๆ ให้ข่อยแหน่เด้อ ข่อยอยากกิน เนื้อเขานี่ ตรงหน้าเขาสิเป็นแนวนี้นะ อ่ะ เอาเบิ่งคักๆ นี่เห็ด นี่เห็ดอีหยัง กำลังขึ้นหลาย ก็สิอยากฮู้ ก็สิอยากกินเขานะ มาเบิ่งเห็ดอันตุโปะ ก็เลยเห็นเห็ดอันนี้นำนะ พุ้นน่ะ โอ้ย หลายคักป้าเอ็มเอ้ย เห็ดตะปุข่อย เออ เก็บมา พอดีเห็นเห็ดอันนั้นก็เลยถ่ายได้คลิปอีกคลิปหนึ่งหั้นนะพี่น้อง ออกบ้านทั้งทีเราต้องมีคลิปใช่ไหม เออ ได้คลิปก็ได้ประโยชน์ ได้เงินนำ สร้างรายได้ไปนำตัวเนาะพี่น้องเนาะ เขาจะเอิ้นว่าความฉลาดตัว พุ้นน่ะ เห็ดตาปู เห็ดตาปู เพิ่นมีฮากเด้ แต่สิเก็บฮากมันออกอยู่นี่บ่ ค่อยสิเมียวะ เนาะ ตัดฮากมันออกอยู่นี่ก็น่าจะข้าวค่อยสิย่างขึ้นบ้านดอกเว้ย เออ ขี้คร้าน ขี้คร้านเอาฮากมันมาถิ่มอีกหั้นนะ เออ แม่นอีหลีเด้ สิเอาเข้าไปหยังหั้นบ่ แล้วก็สิได้ย่างมาอีกหั้นว่า แต่ที่ตนเนาะพี่น้องเนาะ เว้าอยู่ผู้เดียวซุมื้อซุมื้ออยู่ในป่าอ่อมๆๆๆอยู่ พุ้นน่ะละ โอ้ย แดดมันส่องแล้วตัวหม่องพุ้น พุ้น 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 ข่อยสิไปตัดอยู่ให้มันอันเซาหนาวเซาลมก่อน สิไปตัด แต่ว่าหั่น มันก็บ่มีความจำเป็นต้องไปพุ้นดอก มัน มันเสียงปืนหลาย ข่อยบ่อยากไปนะพี่น้อง ที่ด้านข้างล่ะ บ่ฮู้ว่าเขาสิแน่มายามใดเนาะ ไม่รู้ว่าเขาจะยื่นมาทางไหนใช่ไหมล่ะ ปืนเราก็กลัว แต่เสียงนี่สนั่นเลยล่ะ บ่ายๆ แลงๆ มานี่ ไม่รู้ว่าเขาล่าสัตว์หรือเขาซ้อมยิงเฉยๆ แต่ปกติแล้วแถวนี้นะ ขนาดไม่ใช่ฤดูล่าสัตว์ เขาก็ยิงกันเฉยๆ เนี่ยนะ ยิงสนุกสนานเหมือนพ่อใหญ่ฉันนี่แหละ แฟนฉันนี่ก็ละ แกก็ยิง ยิงยามวันหยุดไอ้ผ่อนคลายแกนะพี่น้อง แกก็จะยิงไปนะ ตรงนี้มีเห็ดปะ โอ้ย ไอ้พ่อหญ้าอันนี้ตาย เขาเรียกหญ้าอะไร เขาเรียกอิหยังกันนะ หญ้าวังหารน่ะนะ เขาเรียกอิหยังกันนะ เขาเรียกต้นอันนั้นมันตาย ต้นอิหยัง ที่หนามปักคนน่ะนะ เรียกอิหยังฮะ อะไรอ่ะ เขาเรียกอิหยังวะ ที่มันหนามทิ่มคนน่ะ นั่นแหละ พอมันหมดไปแล้วมันก็สิมองเห็นอิหยังหลายๆ อย่าง เห็นแล้วฮะ มันหยังเนี่ย ตำแย เออ อู้หู คิดบ่ออก มาคิดในภาษาไทย แล้วก็ยังมาคิดในภาษาลาว ภาษาอีสานอีก โอ้ ข้อยก็เงิดหลาย ยังบ่ทันอันนี้เด้ ถ้าเว้ากับพวกฝรั่งอีกต้องไปแปลให้พ่อใหญ่ฟังอีกเด้อ ว่าอันต้นอันนั้นนะ มันตำข่อยหั้นจังซี้นะ โอ้ละเนาะ โอ้ละเนาะ ชีวิต ฉันก็พูดตลกไปซื่อๆ เด้อพี่น้องเด้อ ฉันไม่โทษใครหรอก เพราะว่าฉันเลือกเอง ชีวิตฉันเนาะพี่น้องเนาะ โอ้ย ย่างแนมไป โอ้ย มันหกโพดว่ะ ห้วย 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 มันอวยมาทางนี่ก็มีตัวนี่ ใส่เบิ่งก็ดู อวยมันหลบข้าง เออ พี่ พี่ ข้างนี่ก็มีวะนี่ เออ นี่มันกำลังขึ้น ขอนนี่เนาะ นี่เห็นไหม เออ เห็นบ่ เห็ดชนิดเดียวกันเมื่อกี้น่ะ โอ้ ขึ้นหลายเด้นี่ แสดงว่าเขาต้องเป็นแพเต็มขอนเลยเด้นี่ บันเทิงล่ะที่นี่ บันเทิงเริงใจล่ะที่นี่ เออ เดี๋ยวจะอีกอาทิตย์หนึ่งเปล่าวะ หรือว่า 3 วัน เดี๋ยวจะมาดูอีก มันก็จะใหญ่ขึ้นแล้วนะ น่าจะอาทิตย์หนึ่ง เออ 3 วัน 4 วัน เดี๋ยวฉันจะย้อนกลับมาถ่ายให้ดูอีกนะ เออ เพราะว่าฉันจะต้องเดินป่า ฉันก็จะต้องเดินไปหน้าบ้านนู่น ไปหน้าบ้านพุ้นละพี่น้อง เพราะว่าป่าหน้าบ้านก็มีนะ ที่เราจะต้องเดินน่ะ ที่สวนผลไม้อยู่หน้าบ้านนั่นน่ะ เราต้องไปดูว่ามันเห็ดอะไรเกิด หรือว่าการเปลี่ยนแปลงอะไร 2 วันก็ไปด้านหน้า แล้วก็มาด้านหลังสินะพี่น้อง อ้อมไปอ้อมมา